এই সূরা ইবার মইধ্যে আল্লাহ পাক রব্বুল আলামিন যেদিক্কিন নিয়ামতর বর্ণনা দিয়ে, বর্ণনা দিয়েরে মাঝে মাঝে আবার ফুছার লর, فبأي آلاء ربكما تكذبان، فبأي آلاء ربكما تكذبان. আল্লাহ পাক রব্বুল আলামিন মানব এবং দানব, মানুষ এবং জিন, ইতারাত্তুন প্রশ্ন গরের, ফুছার লর, দৃষ্টি আকর্ষণ গরের, ও মানব দানব হঅ চাই, তোঁয়ারারে আঁই যেদিক্কিন নিয়ামত দান গইর্গি, শুরু অইতে শেষ ফইয্যন্ত বেগ্গিন আমি আল্লাহর নিয়ামত। এই নিয়ামতর মইধ্যে হন নিয়ামত্তান তুঁই অস্বীকার গরিবা হঅ চাই? অস্বীকার গরিত ফারিবা না? হনো সুযোগ নাই। এত বড় দয়াময়। তবে যেদিক্কিন নিয়ামতর হতা আল্লায় হইয়্যে, সর্বপ্রথম হদ্দে আল্লামাল কোরআন। আল্লামাল, এতক্ষণ হইয়্যি তো শুধু আর রহমান, ইয়াদর ভিতরে কি? আল্লামাল কোরআন। হদ্দে আঁর যেদিক্কিন নিয়ামত আছে তোঁয়ারার উঅর, তার মধ্যে সবচেয়ে গুরুত্বপূর্ণ নিয়ামত অইয়্যে দে কোরআনি শিক্ষার নিয়ামত। সুবহানাল্লাহ। কোরআনি শিক্ষার নিয়ামত। আজিয়া সারা পৃথিবীর মইধ্যে আঁরা লাঞ্ছিত, অপদস্থ, নির্যাতিত, নিষ্পেষিত, নিপীড়িত, মজলুম। আঁরার হাঁদানির আওয়াজ হনিক্কায় ন ফুনের, বেগ্গুনে হানত আঙুল গলাই দি তামাশা চার। জাতিসংঘ অইতে ধরিয়েরে পৃথিবীর সমস্ত মানবাধিকার সংস্থা, মুসলমান মারিলে বেগ্গুন নিশ্চুপ, বেগ্গুন চুপ অই যাগই, বেগ্গুন নীরব, নিস্তব্ধ, নীরব দর্শকর ভূমিকা পালন গরে। মুসলমানে আওয়াজ গরনর সাথে সাথে মানবাধিকারর স্লোগান দিয়েরে আইয়েরে মুসলমানর কণ্ঠ দমাইবাল্লাই চেষ্টা গরে। সারা পৃথিবীত চঅ না। ফিলিস্তিনত ছোড ছোড মাসুম বাইচ্চা অলরে বোমা মারি উড়াই লই গিয়ে, সারা দুনিয়া চুপ। তাহলে আঁরার বুখারী হুজুর রহমতুল্লাহ হইতো, ইবা জাতিসংঘ নয়, জাতে জাতে সংঘর্ষ বাজাই দিত। কি জাতিসংঘ? আরকানর মইধ্যে জ্বলন্ত আগুনত মুসলমান অলরে ধরি ধরি এই মোগলে উড়াই উড়াই আগুনত মেলা দিয়ে দে। সারা দুনিয়ার সমস্ত মানবাধিকার সংস্থা বেগ্গুন নীরব। মুসলমানর রক্তর হনো দাম নাই, জীবনর হনো মূল্য নাই। দেশে তো দান গরি তো কইলে যাও, গাড়ির তলে ফরিয়েরে যদি মরি যাগই তো 20,000 টিঁয়া। এত লেক্কা গরি বাজি লইতে চাক্কা ফিছে আনি ডলি দে। ন মাতের। যেত যদি বাঁচি থাকে, যেতদিন বালা ন, এতদিন চিকিৎসা সেবা বহন গরা ফরিবো। এতল্লা কোম্পানি শিখাই দিয়ে দে, বাঁচিলে মাত্র ফিছে আইয়েরে ডলি দিস, 20,000 টিঁয়া দিলে অই যাইবো। এদুর চিকিৎসা খরচ ন। এন নয় না? ইতে হত বড় নর পশু, হত বড় নিকৃষ্ট জানোয়ার ইতে। উগ্গা মানুষ ইতার গাড়িত বাড়ি হাইয়ে, ঠেং এক্কান গেইয়ে গরি, ইতে তো বাঁচে। ওই কোম্পানির লাভর লাই বুলি, ফিছে আইয়েরে গুড়া সিনার উদ্দি চাক্কা দিল। দেখিও নি? মানুষর হনো দাম নাই। চাই বেইমান, ইউরোপ, আমেরিকার এই সমস্ত বেইমান অলর দেশ ইনর মইধ্যে যাইয়েরে তুঁই উগ্গা অন্যায়ভাবে কুত্তা মারো যায়। মানুষ নয়, উগ্গা কুত্তা মারো যায়। তার অনেক কারণ আছে। এত্তু এক্কান কারণ অইয়্যে দে মুসলমান অল যেই যুগত মইধ্যে সারা পৃথিবীর মইধ্যে বিশ্বরে জয় গরি গিয়ে, মুসলমান অলর নাম ফুনিলে বেইমান কাফের অলে থরথরা কাইপ্পে। সমস্ত কাফের অলর রাজপ্রাসাদর মইধ্যে ভূমিকম্প শুরু অইয়্যে। তৎকালীন সময়ে মুসলমান অল বেগ্গুন আছিল দে কোরআনওয়ালা, আর এহন বেগ্গুন লাথির হাট্টল অইয়্যে কিয়ল্লাই? এহন সমস্ত মুসলমান বেগ্গুন মোবাইলরে আফন বানাইয়্যে, কোরআনরে বাদ দি ফেলাইয়্যে। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء. أفلا تسمعون। আল্লাহ হদ্দে, অ বন্দা, এক্কা গরি চাছ না, এই রাইত ইবারে যদি আঁই আজীবন রাইত রাই দি, ইবারে যদি আঁই দিন ন গরি, সকালবেলা যদি সূর্য উদিত ন গরি, সারা পৃথিবী বেগ্গুন একত্রিত অই, আমেরিকা অইতে ধরি, রাশিয়া অইতে ধরি, চীন অইতে ধরি, উত্তর কোরিয়া অইতে ধরি, সারা পৃথিবীর সমস্ত শক্তি বেগ্গিন একত্রিত অইয়েরে সূর্য এক্কা গরি তুইলতে হঅ চাই, ফারিবো নে? من إله غير الله يأتيكم بضياء أفلا تسمعون। এই ফত্তিন আল্লাহ অর্ডার দেদ্দে না। আচ্ছা, ইয়ান তো সূর্য না। তুঁই এত্তু যাইয়েরে ঘুম যাইবা দিয়া, ঘুম যঅনর সাথে সাথে রুহ ইয়ান বলে আল্লাহর যাইবো। অনর গানো যাইবো, আঁর গানো যাইবো। তে যাইয়েরে আল্লাহত্তুন অনুমতি লয়। ও আল্লাহ, আদ্দু শুক্কুর, সিংহ রাগর ওয়াজ শুনি আইয়েরে ঘুম গেইয়্যি। তো আঁই ইতারে আবার যাইয়ুম না? আল্লাহ যদি হয় দে যা, আইলে বেইন্না ডাইলে ঘুমত্তু উডিবে, আল্লাহ যদি হয় দে ন যাইস, এনে মাইকর মইধ্যে ইমাম সাবে ফু দিবো, অমুক হয়তো রাতিয়া ঘুমত গেইয়্যে, তার নাম যাইবো। কিচ্ছু ন লাগে তো। কুরআনত হদ্দে আল্লাহ, الله يتوفى الأنفس حين موتها والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الأخرى إلى أجل مسمى। চতুর্মুখী সব দিক দিয়ে জিক্কে চাইবেন সব। আল্লাহর দয়া ছাড়া আর কিছু নাই। আঁই এক্কানরও উপযুক্ত ন। বইস্যো দে জবিন্নান চঅ চাইয়া। কেন বড় দয়াময় আল্লাহ। এমন এক্কান জবিন আল্লাহ বিছানা হিসাবে বানাইয়ে দে। অ বন্দা, ইয়ান যদি লোয়ার নান দর অইলে সইয়র দানা হড়ে রুতি। ফানির নান নরম অইলে বতি হড়ে। আঁই এন সুন্দর গরি, বেশি নরমও নয়, বেশি দরও নয়। অ বন্দা, আঁই জবিন ইয়ান তোঁয়ারাল্লাই বুলি বানাইয়ি দে, বিছানা হিসাবে বানাইয়ি দে, এমন ধৈর্য ধারণ গরইন্না জবিন বানাইয়ি দে, ইতাত্তু হনো আওয়াজ নাই, মাত নাই, হনো প্রকারর প্রতিবাদ নাই। এডে মিষ্টি ফেলাইলেও খুশি নর, ফেহানা গরি দিলেও গুস্সা নর। এইল্লা এক্কান জবিন আঁই আল্লাহ তোঁয়ারাল্লাই বুলি বানাইয়ি দে, ইয়ানো আমি আল্লাহর বড় দয়া নয় না? الرحمن علم القرآن خلق الإنسان علمه البيان। অতি দয়াময় রব, অতি দয়াময় আল্লাহ, যিবার দয়ার হনো প্রকারর শেষ নাই। অ বন্দা, তোঁয়ারে বানাইয়ে দে এই দয়াময় রবর গোলামি গরো, আর সারা পৃথিবী বানাইয়ে দে তোঁয়ার গোলামি গরিবল্লাই। আল্লাহ হনো জিনিস অনর্থক ন বানায়। অনে চারিমিক্কা চঅন। আঁরার উস্তাজ মোহতরম জামিয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেমুত তালিম আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি। হুজুররে বলে একজনে হদ্দে, হুজুর, আল্লাহ যে হনো জিনিস বেকার ন বানায় হঅর, চুরি ডাহাতি কিল্লাই বানাইয়ে দুনিয়াত? ইন ন থাইলে। হদ্দে ইন ন থাইলে দুগ্গুন মানুষ তালা বেচের, গিরিল বানার, গার্ডর চঁরি গরের, ইতারা চলিবার মাধ্যম কি অইবো? চুরি আছে দে, ইনে তালা কিনের দে। চুরি অদ্দে ন থাইলে তালা বিয়ারি কেন গরিবো? দেখিও নিয়া? আল্লাহ। الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار। প্রত্যেকখান জিনিস অনে নজর গরন, অনে চঅন। এই প্রতিটা জিনিসে এ হতার স্বীকারোক্তি দিবো দে, আল্লাহ পৃথিবীত যত জিনিস বানাইয়ে, এক্কানো বেকার ন বানায়, অনর্থক ন বানায়, হনো না হনো ফায়দার লাইয়েই বানাইয়ে দে, বন্দার লাফল্লা বানাইয়ে দে। বন্দার লাফল্লা বানাইয়ে। হয়তো জোরা তোরা ফিনি মাইনষর ক্ষতি গরের দে ন। মানুষে যিবা নিঃশ্বাস ফেলায় নাকে, এই নিঃশ্বাসর মাধ্যমে বলে ভিতরর সমস্ত খারাপ ময়লাযুক্ত অক্সিজেন যিন আছে, ইন নিঃশ্বাসর মাধ্যমে বলে আল্লাহ বাইর গরে। আবার লইবর সতি বলে খারাপ হনো কিছু ঢুকতে ন দে। চাইয়ো নিয়া? এতল্লা বোয়ালি সাব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ইয়া, ফতি নিয়াসে নিয়াসে হদ্দে আল্লাহর নিয়ামত ভোগ গরদ্দে। ডেইলি 12,000 নিয়াস ফালদ্দে, এডেও 12,000 গান আল্লাহর নিয়ামত। 12,000 নিয়াস লদ্দে, এডেও 12,000 গান আল্লাহর নিয়ামত। কেন নিয়ামত? বাইর গরিবার সতি ভিতরর হারাফিন বাইর গরে, আবার নিয়াস লইবার সতি, ঢুকাইবার সতি চাই চাইয়েরে বাছি বাছি ভালা অক্সিজেন ইন ঢুকাদ্দে। ফতি নিয়াসে নিয়াসে নিয়ামত। হনো কিয়া হালি গেল? ইবারে হয় দে দয়াময়, ইবারে হয় দে রহমান। এই الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبد الله ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. صدق الله العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله به حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف. وقال سيدنا رسول الله صلى الله عليه وسلم: اقرأوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابي. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে আল্লাহর হাছে কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। কুতুবে জামান হযরত শাহ ইসহাক সাদাত সাহেব হুজুর রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, পীরে কামিল, জামিআতুন নূর আল আলমিয়ার সম্মানিত মুহাদ্দিস, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লামা জনাব হযরত মাওলানা হাফেজ মুফতি বুরহানুদ্দিন সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবা। অত্যন্ত চমৎকার, দিলত্তুন হাঁদি হাঁদি দ্বীনর দরদ লই গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগন। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে আঁর আগদি কোরআন শরীফর তেলাওয়াত গরিগি দে, এই সূরাতুর রহমান, কোরআন শরীফর সুপ্রসিদ্ধ উগ্গা সূরা, এত্তুন দুয়াগ্গুয়া আয়াত শরীফ অনরার সামনে তেলাওয়াত গরিগি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামেলে হাল অয়, সংক্ষিপ্ত সময়ে কিছু দ্বীনি মুজাকারা আঁরারে গরনর এবং শুননর সাথে বুঝিয়েরে আমল গরনর আল্লাহ তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যেই সূরার আয়াত তেলাওয়াত গরিগি, সূরার নাম অইয়্যে দে সূরাতুর রহমান। এই সূরা সম্পর্কে খুব হম মানুষ অবগত। প্রায় বেশ আর হম সমস্ত মানুষ এই সূরা ইবা সম্পর্কে জানে, ফরি ন জানিলেও চিনে, সূরায়ে আর রহমান। খুব হম মানুষ ফা যাইবো দে সমাজত, এই সূরা ন জানে দে, ন চিনে দে এইল্লা খুব হম মানুষ আছে। বেগ্গুনে জানে, চিনে দে এইল্লা উগ্গুয়া সূরা, নাম অইয়্যে দে সূরাতুর রহমান। নাম কিতা বাপ? সূরাতুর রহমান। হাদিস শরীফর মধ্যে আছে, অর্থাৎ প্রত্যেকখান জিনিসর সৌন্দর্য আছে, আর কোরআনে মজিদর সৌন্দর্য অইয়্যে দে সূরায়ে আর রহমান। সুবহানাল্লাহ। এই সূরা ইবার মধ্যে আল্লায় আল্লাহর বিভিন্ন নিয়ামত সমূহর বর্ণনা দিয়ে। বর্ণনা দনর ফরে মানব এবং দানব, মানুষ এবং জিন, উভয় জাতিত্তুন আল্লায় দুয়ারাই দুয়ারাই বারবার ফুছার লইয়্যে। فبأي آلاء ربكما تكذبان. এই আয়াত ইবা কোরআন শরীফর এই এক সূরার ভিতর অনেকবার আছে। এই কারণেও বউত মাইনষে চিনে, فبأي آلاء ربكما হইলে মাত্র মানুষে জানে দে অইবো সূরা আর রহমান। রহমান ইয়ান আল্লাহর এক্কান গুণবাচক নাম। রহিম ইয়ানও এক্কান আল্লাহর গুণবাচক নাম, সিফতি নাম। আল্লাহ ইবা অইয়্যে দে আল্লাহর জাতি নাম, সত্তাগত নাম। রহমান কাকে বলে? যিবা এই দুনিয়ার মধ্যে সমস্ত প্রাণীরে দুনিয়ার জীবনত তারার চলনর যত প্রকারর জিনিসপাতি, যত প্রকারর প্রয়োজনীয় সরঞ্জাম আছে, বেগ্গুনরে সব কিছু ব্যবস্থা গরে, ইবারে হয় দে রহমান। শুধু ইমানদারর লাই গরে দে ন, বেইমানর লাইও ব্যবস্থা গরে নে ন গরে? সূর্যর আলো, সূর্য বানাইয়্যে দে হনে? মাতো না, সূর্য বানাইয়্যে হনে? হার সাহায্যে? আল্লাহত্তুন হনো কিছু বানাইতে আরেকজনর সাহায্য লাগে নাকি? কিয়া যদি অনরে হয়, সমগ্র পৃথিবী আল্লায় বানাইয়্যে, হার সাহায্যে বানাইয়্যে, অনে কি হইবেন? সাহায্য ছাড়া বানাইয়্যে দে। সূর্য বানাইয়্যে দে আল্লায়, সূর্যর ভিতরে আলো দিয়ে দে হনে? আল্লায়। তো আল্লাহরে ন মানে দে ইবো সূর্যর আলো ব্যবহার গরে নে ন গরে? কিয়া? আল্লায় চাইলে আল্লাহরে ন মানে দে ইতারাল্লাই সূর্যর আলো যদি এরে ন দে, ইতারা সবসময় যদি দিনত আঁধারত থায়, রাইতত আঁধারত থায়, চলিত ফারিবো না? কিন্তু আল্লাহ হত বড় দয়ালু চঅ। রহমান কাকে বলে? যিবা দুনিয়াত ইমানদার, বেইমান, কাফের, মুশরেক, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, মুরুং, তোয়াই, লুং, যত জাতি আছে এরি, সমস্ত জাতি বেগ্গুনরে সমানভাবে যিবা লালন পালন গরে, তার নাম রহমান। তার নাম রহমান। এই রহমান শব্দর অর্থ অইয়ে দে অতি দয়ালু, সীমাহীন দয়ালু। এই রহমানর দয়াত্তুন পৃথিবীত হনো প্রাণী বাদ নাই, সমস্ত কিছুর উঅর আল্লাহর দয়া আছে, সব কিছুর উপর। আল্লাহর দয়া ছাড়া, অনুগ্রহ ছাড়া হনো জিনিস অস্তিত্ব লাভ গরন তো সম্ভব ন। আঁরা আগে ন আছিলাম, এহন আছি। সাম্মে আজীবন থাইক্কুম, এন না? সাম্মে আর ন থাইক্কুম, মাঝখানে অল্প টাইম, অল্প সময় আঁরা নিজে নিজে আইস্যি দে, আল্লাহ ফাটাইয়ে দে। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ, আঁই তো ন আছিলাম, আঁর হনো অস্তিত্ব ন আছিল। অনে নিজ দয়ায় আঁরে বানাইয়ন। আবার বানাইয়ন, বানাইয়ন। পৃথিবীত অনেক কিছু ন বানন নে অনে? মানুষ বানাইয়ন, কুত্তা বানাইয়ন, বিলাই বানাইয়ন, হত প্রাণী বানাইয়ন। তার ভিতরে আঁরে দরখাস্ত গরন ছাড়া সৃষ্টির সেরা জীব মানুষ বানাইয়ন, ইয়ানও আঁই অনত্তুন ন খুঁজি, খুঁজন ছাড়া বানাইয়ন। মানুষর ভিতর হাজার রকমর মানুষ আছে। ইমানদার, বেইমান, হিন্দু, বৌদ্ধ, খ্রিস্টান। পরওয়ারদেগারে আলম বস্তুবাদী, নিজর হাতে বানাই বানাইয়েরে পূজা গরেদ্দে, এবাদত গরেদ্দে, এইল্লা মানুষ ন বানাই, ডাইরেক্ট বানাইয়েরে এবাদত গরইন্যা মুসলমান বানাইয়ন। ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আয় আল্লাহ, ইন একমাত্র অনর দয়া, এডে ইনর উপযুক্ত দে নয়। আর রহমান, অতি দয়াময় আল্লাহ, যিবার দয়ার হনো শেষ নাই। এমন দয়া গরে দে, ও সিংহরাবাসী, গভীরভাবে এক্কা গরি চিন্তা গরি চঅ। সারা রাইত অনে নাফরমানি গইল্লান, সারা রাইত আল্লাহর নাফরমানি গইল্লান, নবীর নাফরমানি গইল্লান। অনর নাফরমানির লিস্ট লইয়েরে ফেরেশতা অলে আল্লাহর আতত জমা দের। আল্লাহ, এই অনর বন্দা ইবা 24 ঘন্টা নাফরমানি গইজ্জে। লিস্ট এই আতত জমা লই, এই হাতে নাফরমানি গইজ্জে দে বন্দা ইবাল্লাই রিজিকর এন্তেজাম। কেন দয়া! তিনবার বাফর হতা ন মানো দে, বাফে কি হইয়ে অনরে? বাফেও দয়া গরে। তিনবার যেত্তে লাগাতার হতা ন ধরে ফোয়ায়, এত্তে বাফও গরম অই ন যাগই? কি হয় দে? ভাত হাই চলি ন চিনত, এহন বাইর আঁর ঘরত্তু। হইবো না ন হইবো? মায়ও দয়া গরে সন্তানরে, বাফও দয়া গরে সন্তানরে, বড় ভাইও দয়া গরে ছোড ভাইয়রে, নেতায়ও দয়া গরে কর্মীরে। সমস্ত দয়া, দয়া যত আছে, আন্তরিকতা, মায়া, মমতা, মহাব্বত, বেগ্গিন এক ফাল্লাত দ। হদে ইন বেগ্গিন আল্লার দয়ার 1 কোটি ভাগর এক ভাগর কিছু ঝলক ফরিগিয়ে দে। সুবহানাল্লাহ। আসল দয়ালু তো আল্লাহ। মা বাফ ঘুম যায় নে? আবার দেই, আল্লায়ও যদি ভাত হায়, ভাত বেগ্গুন আল্লায় হাই ন ফেলাইবো নে? আল্লাহ। মুসা আলাইহিস সালাম একদিন আল্লাত্তু ফুছার লর, আল্লাহ, অনে জুরন না, ঘুম তুম আইয়ে না? আল্লাহ হদ্দে, ইয়ান কিয়ল্লা ফুছার লইলা দে? হদ্দে, এনে জানি চাইদ্দে রে। জুরাই তুরাই নি ফুছার লইদ্দে। আল্লাহ হদ্দে, আঁই তোঁয়ারে কেনগরি বুঝাইয়ুম? দুয়া কাঁচর বোতল ল। লই ইয়ত থিয়াই থাহ। ও আল্লাহ, হতন থিয়াই থাহা ফরিবো? যেতন আঁই ফুনরায় নির্দেশ ন দি, থিয়াই থাহ। মুসা আলাইহিস সালাম দুয়া কাঁচর বোতল লই এনগরি থিয়াইতে, থিয়াইতে, থিয়াইতে ফরিপূর্ণ একদিন এক রাইত থিয়াই আর ন ফারের। ফরি যারগই, জুরের। ইক্কা হতন যারগই, ইক্কা হতন যারগই। দুম গরি আতত্তু ফরি বোতল ভাঙি। আল্লাহ হদ্দে, কিরে, বোতল কা ভাঙি ফেলাইলে? হদ্দে, জুরানিল্লা ফারির না। আঁই নিয়ন্ত্রণ শক্তি হারাই ফেলাই। ঘুমর চাফে আঁই আর রাইত ন ফারি, আতত্তু ফরি ভাঙি গেইয়ে। আল্লাহ পাকে বয়ান ফরমার। আল্লাহ জুরে নে? ঘুম যায় নে? কিয়া? আঁরাত্তু যা ফরে দে, ভাত হায় নে? কিয়া? আঁরাত্তুন হা ফরে দে। আর রহমান, সীমাহীন দয়াময় আল্লাহ। ইবা এমন দয়ালু, ইবা এমন দয়ার সাগর। ও বন্দা, সারা রাইতিয়া নাফরমানি গরি রাতিয়া ঘুম যাইবার লাগিলে নমরুদ্দের নাকদি উগ্গুয়া লেঙ্গা মুশা ঢুক্কিল দে। এই নমরুদ্দা ফুরা জিন্দেগি শেষ অই গিয়ই, জীবন উদ্দা শেষ অই গিয়ই। ন? নমরুদ্দারে মারি গিয়ে দে কি দি? ইন আল্লার নিয়ম অইল দে। দুশমন যিবা যত বড় ইবারে ধরে দে তত ছোড জিনিস দি। আল্লার নিয়ম এন। এত বড় উগ্গুয়া দুশমন, যেই নমরুদ্দা দুনিয়াত মানুষ ক্ষমতা ফাইয়েরে সরকারি দলে বিরোধী দল মাইত্তো চায়, সবলে দুর্বল মাইত্তো চায় দে। এই নমরুদ্দা এত বড় গাদ্দার আছিল দে, ইতে ক্ষমতা ফাইয়েরে ডাইরেক্ট আল্লারে মাইত্তো চায় দে। سوی او خصم که تیر انداختا، سوی او خصم که تیر انداختا، پشهٔ کارش کفایت ساختا. آنکه اعدا را به دریا درکشید، ناقه را از سنگ خارا برکشید. উগ্গুয়া লেং মুশারে আল্লায় নাকদি ঢুকাই দিয়ে, নমরুদ্দা শেষ। আইচ্ছা, নমরুদ্দার নাকদি ঢুকিবার জাগা আছিল, আঁর নাকত আছে না? অনর এডে? তো এত রাইত ঘুম যদ্দে বেগ্গুনে হনো মুশারি টাকর দে ন নয়। অয় না ন? তো এদুক্কিন নাফরমানি গরদ্দে আল্লায় যদি ওই নমরুদ্দাল্লাই যেইল্লা অর্ডার দিয়ে, এইল্লা উগ্গুয়া লেং মুশারে অর্ডার দিলে, তুঁই এতদিনে শেষ ন অইতে? নামাজর শেষ অই যাইতো। তা আল্লাহ কেন গরিয়ে? আল্লাহ পাকে বয়ান ফরমার, বন্দা, সারা রাইতিয়া নাফরমানি গইল্লা, জুয়া খেলা খেইল্লা, মাদক সেবন গইল্লা। ও যুবক, সারা রাইত মোবাইলর মইধ্যে অবৈধ গান বাজনা চাইলা, আল্লারে নারাজ গইল্লা, রাইতর 3টা বাজে অনত্তুন ঘুম আই গিয়ই, নাকদি, হানদি হষ্টদায়ক হনো পোকামাকড় আল্লায় ঢুকতো ন দে, কিয়া হইত ফারনি? আল্লাহ হদ্দে, ও বন্দা, তুই নাফরমানি গইল্লেও অন্যায় গইল্যো, পাপাচারত লিপ্ত অইলো, আমি আল্লাহ অতি দয়ালু দে তল্লাই, তর শরীলর 360খান জুড়ার মইধ্যে আমি আল্লায় 360 ফেরেশতা নিযুক্ত গরি, অ বন্দা, হষ্টদায়ক জিনিসত্তুন আমি আল্লায় তুঁই বন্দারে হেফাজত গরি। ইন আঁই হেফাজত গরি দে। আরে হনো বেফার ন তো আল্লাহ। তোঁয়াত্তু কি আছে দে? এত হাবিল কুয়ালত দে? দুইয়ান ঠেং এক্কু ফোঁয়ারে জমিনর মইধ্যে থাইলে তুঁই চলিত ফারর। এক্কান ঠেং যদি উঅর মিক্কা তুলর দে অয়, আধা অচল অই যর গই। দুনিয়ান যদি এক মুহূর্তর লাই জমিনত্তুন ঠেং আলগ অইলে উইত অই ফরি নাকশিয়ারা ভাঙর। মাতো না। হযরত আলীর হাছে মানুষ উগ্গা আইয়েরে হদ্দে, আঁত্তু শক্তি আছে তো। হযরত আলী হদ্দে, আল্লাহর শক্তির সামনে তোর কি হনো শক্তি ন? আল্লাহর শক্তির সামনে বন্দার কি ন? শক্তি নয়, বল নয়। কেনে? ইতে হদ্দে আঁত্তু আছে দে। ও কি আছে দে? বল আছে দে। তুই এহন অবস্থাত আছস? হদ্দে আঁই থিয়াত। ও ঠেং এক্কানর উঅর থিয়াইত ফারিবি নি? ন ফারে। ও তুল, ঠেং এক্কান তুইল্লো। এহন এক্কান ঠেংর উঅর মানুষ হতন থিয়াইত ফারে? ওই যে জুতা ফিন্দিয়েরে ফিতা বাঁধিবার সময় ঠেং এক্কান এনগরি তুলা ফরে দে, কিছু ধরা ফরে দে নয় নে? ন মাতর। হযরত আলী হদ্দে ঠেং এক্কানর উঅর থিয়াইত ফারিবি নি? হ ফারিগিয়ুম। হ থিয়া, এক্কানর উঅর থিয়াই। কিছুক্ষণ থিয়াইয়েরে আবার হযরত আলী হদ্দে আইচ্ছা, তুইল্লোস যে ঠেং ইয়ান এদ্দুরত্তু, যিয়ান মেডিত বাজাই আছে, ইয়ান এক্কা তুল চাই। হদ্দে ন ফারিম। তুলিলে অসুবিধা কি? ও তুলিলে তো আঁই উইত অই ফরি নাকশিয়ারা ভাঙিবো। তো হযরত আলী হদ্দে, ওরে বাঁদর বেকুব বে, তত্তুন আছে they in শক্তি হোয়া যাইবো না? দুইয়ান ঠেং জমিনত্তুন আলগ অইলে তরে তুই চলাই ন ফারর, কি দেশ চলর দে তুই? তত্তু কি শক্তি আছে দে? শক্তি হারে হয় দে? الله الذي رفع السماوات بغير عمد ترونها. শক্তি হয় দে ওই রবর শক্তিরে, সারা পৃথিবীর সমস্ত বিজ্ঞানী বেগ্গুন হয়রান অই গিয়ে। আজ ফইয্যন্ত হনিকিয়ে আসমানর উগ্গা টুনি দেহাইত ন ফারে। সামাইন্য এক্কান প্যান্ডেল গরিগিয়ে দে, এডে হদুগ্গুন টুনি ব্যবহার গরা ফরিগিয়ে। আল্লাহরে কে ন চিনর? এদিক্কিন জিনিস আল্লাহ তাআলার পরিচয় বহন গরেদ্দে। در سخن مخفی مانم چون بوی گل در برگ گل، هر که دید آن میل دارد در سخن بیند مرا، هر که دید آن میل دارد در سخن بیند مرا. সব কিছু চিনিলি, জানিলি, অ বন্দা, আঁই আল্লাহর পরিচয়ান কেনে ন জানিলি? আঁই আল্লাহ দুনিয়াত যেদিক্কিন জিনিস বানাইয়্যি, সমস্ত জিনিসর অফিসটাত নাম লেহা আছে দে নয় নে? ও বন্দা, আঁরে বানাইয়্যে দে আল্লাহ, সেই আল্লাহরে এক্কা গরি মানিয়েরে চলো। বেগ্গিনত আছে দে নয় নে? শক্তি তো আল্লাহর গিনে না? এত বড় দয়াময় রব, হাজার নাফরমানির ফরেও আঁত্তুন বদলা ন লর, অথচ আঁর বাফে আঁরে দয়া গরে, দুইবার হতা ন মানিলে আঁর বাফেও ঘরত্তুন বাইর গরি দিতো চায়। মায়েও আঁরে মহব্বত গরে, তিনবার হতা ন মানিলে মায়েও ঘরত্তুন দুঁরাই দিতো চায়। বিয়াইয়েও বিয়াইরে মহব্বত গরে, রমজাইন্না ইচ্ছারি এক্কা গরি হম অইলে বিয়াইত্তুনও হারাফ লাগে। ইন ন মাতর দে কিয়ল্লাই? ন লদে না? অ বিয়াই, ন দিলে ন দিতে আরি। ইন কি আঁর গুষ্টি বেড়াদের বাড়ি দি ন জানো? এইল্লা ঘুষ দনর কথা ইন আঁরার দেশত আছে না নাই? ফরিষ্কার ঘুষ। নিজে ইফতারি গরি ন ফাইল্লে, নিজে ইফতারি গরি ন ফাইল্লে ফানি হাইয়েরে ইফতার গরি। আর একজনর চোগর ফানি অলা ইতার মাইয়াফোয়ার সুখ শান্তির লাই দেদ্দে ন? সনা বুডর ভিতর নাকি সুখ? মাইয়াফোয়ার সুখ। হইল্লে কুপ্রথা আঁরার সমাজত চালু অই গেইয়ে। সুই সাব, হাজি সাব, গাজী সাব, এমনকি আলেম সাব পর্যন্ত কেউ বাকি নাই। ঘুষিবাদ। ইন বন্ধ গরো। যুগত মইধ্যে রোজা আছিল দে, রাইত অইতে লইয়েরে তার ফরদিন মগরিবত্তু ফইয্যন্ত কিছু হঅনর বিধান নাই। কিসের গরত? বিয়াইয়ে বিয়াইরে মহব্বত গরে, কিন্তু রমজাইন্না যেত্তে ইচ্ছারি হম অইয়ে, হদ্দে বিয়াই, কেন গইল্লা ন দিলা, এব্বে ন দিতা আরি, বিয়াইও গুস্সা অই গিয়ই। রাজনৈতিক বড় নেতা, লিডার যিবা আছে, ইবায় তার কর্মীরেও মহব্বত গরে। কিন্তু যেত্তে নাকি কঠিন পরিস্থিতির সম্মুখীন অই গিয়ই, তহন নেত্রীও দেশ ছাড়ি যাগই, কর্মীরে বিপদর মুখত ঠেলি দি। ন? তো শিক্ষা লও। দুনিয়ার সমস্ত মহব্বত বেগ্গিন এইল্লা, চঅন না। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলমর মহব্বত তার বিপরীত। আল্লাহ হদ্দে, বন্দা চাইয়া, তোর বাফর লাই বেয়াদবি গরি গিয়স, ঘরত্তুন বাইর গরি দিয়ে, মার হতা ন মানস, ঘরত্তুন বাইর গরি দিয়ে, বন্ধুর লাই বন্ধু সামাইন্য মন হালাহালি অইয়ে দে, নম্বর ব্লক লিস্টত ঢুকাই দিয়ে, আর হতা ন হয়, Messenger block, WhatsApp block, নম্বর বেগ্গিন বন্ধ গরি দিয়ে, আর হতা ন হয়। বিয়াইয়ে বিয়াইরে মহব্বত গরে, যেত্তে ইচ্ছারি হম অইয়ে, বিয়াইও গুস্সা অই যাগই। কিন্তু গুস্সা ন অয় দে হন? যত অন্যায় অপরাধ গরিবো গরক, গুস্সা ন অয় দে শুধু একজন, ইবা অইয়ে দে আল্লাহ। اگر با پدر جنگ جوید کسی، پدر بی‌گمه خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، ولیکن خداوند بالا و پست، به عصیا در رزق بر کس نه بست، دو کونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم، ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. বেগ্গুন গুস্সা অই যাগই। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম ইবা এত বড় দয়ালু বন্দা, হাজার হাজার নাফরমানি গরনর ফরেও আজ ফইয্যন্ত আঁই হনো বন্দার রিজিক বন্ধ ন গরি। সারা রাইত্যা নাফরমানি গরি, চার দোয়ানত যাইয়েরে রুটি লইয়েরে হদ্দে, রুটি ডেইল ভাজির মইধ্যে বুরাইয়েরে গালত দিয়ে যে, রুটির টুকরা ইয়ানরে আঁই আটকাইয়েরে, তুই বন্দারে জাগার ভিতর মারি ফেলাই ন ফাইত্তাম নে? কিন্তু না, না, ন মারি। কিয়ল্লাই? আমার নাম অইয়ে দে রহমান। আমি দুনিয়ার মইধ্যে সব সময় বন্দারে সুযোগ দি, বন্দার মিক্কা চাই থাহি। আয়, আয়, ও বন্দা, আয়, আয়। হাজার নাফরমানি বেগ্গিন এক্কানদি গরি, আঁই আল্লার মিক্কা এক্কা গরি আইয়েরে, দুইয়ান হাত টানিয়েরে এক্কা গরি হঅ না, এলাহি গরকে দরিয়ায়ে গুনাহাম। এলাহি গরকে দরিয়ায়ে গুনাহাম, তুমি দানি ও খুদে হাসতি গওয়াহাম। পরওয়ারদিগারে আলম, 40 বছর, 50 বছর হায়াত অনে দান গরি গিয়ন, বেগ্গিন গুনার মইধ্যে গেইয়ই, সমস্ত হায়াত নষ্ট গরি ফেলাই। প্রত্যেকটা দিন এন হনো ন যায়, যেই দিনর মইধ্যে আঁই নাফরমানি ন গরি, এমন হনো মুহূর্ত ন যায়, মিনিট ন যায়, যেই মিনিটর মইধ্যে আঁই নাফরমানি ন গরি। আজিয়া 70 বছর বয়সত দাড়ি সাদা অই গিয়ই, ফুঁয়াইরগা মানুষ উগ্গা দেহা ন যার, বেগ্গুন কবরস্থানত গেইয়ই। পরওয়ারদিগারে আলম, আঁরে অনে বাঁচাই রাইক্যন, অনর হাছে আবেদন গরির, ও আল্লাহ, 70 বছরত যেদিগ্গিন নাফরমানি গইরগি, আঁর গুনাইন এক্কা দয়া গরি মাফ গরি দঅন না। আল্লাহ রে, আঁরে মাফ গরি দিলে অনত্তুন হনো জাগাত জবাবদিহিতা গরা ন ফরিবো। ও আল্লাহ, আঁরে দুজুগত দিলে অনর হনো লাভ নাই, জন্নতত দিলে অনর হনো ক্ষতি নাই। আঁই উগ্গা দুর্বল বন্দা, অনর হাছে ভিক্ষা চাইদ্দে, জীবনর গুনাইন এক্কা মাফ গরি দঅ না। এন হইয়েরে যেত্তে বলে বন্দায় আল্লার হাছে ডাক মারিবো। আল্লাহু আকবার। সমস্ত গুনা বেগ্গিনরে বলে আল্লায় শুধু মাফ গরিবো দে নয়, গুনা বেগ্গিনরে সওয়াবে পরিবর্তন গরি দিবো। সুবহানাল্লাহ। শুধু চাই থাইক্যে দে আল্লাহ। তুঁই আইয়ো না চাদ্দে। ইয়া, বাফে যেত্তে ছোড ফোয়ারে ডাক মারে, "আব্বু, এদিকে আসো।" এই যে 2.5 বছরকি ফোয়া, ডাক্কে, "আব্বু, এদিকে আসো।" ফোয়া ইবা খেলা হাদ্দে তুন বাফর ডাক ফঅনর সাথে সাথে আইবল্লাই প্রস্তুত অই গিয়ই, কিন্তু ইতার তো এদ্দুর শক্তি নাই আঁডিয়া আইবল্লাই। তারফরও বাফে ডাইক্কে দে, ইতে আইতো চার। হ্যাঁ না, ইদ্দে না। আইতে আইতে তিন চাইর কদম মারিয়েরে যেত্তে নাকি দুম গরি ফরি গিয়ই। বাফে দুঁর মারি যাইয়েরে ফোয়ারে কুলত লইয়েরে চুমা দে নে ন দে? আল্লাহ হদ্দে, অ বন্দা, আঁই তোরে ডাক মাইরগি, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ। শতান তোর ফিছে লাগা আছে, তোরে যাইতে ন দের। দুনিয়ার ঝামেলা তোর ফিছে লাগা আছে, পারিবারিক ব্যস্ততা তোর ফিছে লাগা আছে, আঁই জানি তুই আইত ন ফারর। অ বন্দা, তুই এক্কা গরি কদম বাড়াইয়েরে আঁর মিক্কা আইবল্লাই চেষ্টা গর। বাফে যেভাবে দুঁরি যাই ফোয়ারে কুলত লই ফেলাই, দুর্বল দে তাল্লাই। অ বন্দা, আঁর সামনে তুই আরো বেশি দুর্বল ন নে? তুই এক্কা গরি আইবল্লাই চেষ্টা গরছ না। আমি আল্লায় দুঁরি যাইয়েরে তোরে কুদরতর কুলত তুলি ন লইয়ুম না? আঁর কুদরতর কুলত তুলি ন লইয়ুম না তোরে? তুই চেষ্টা গরবি না? হাদিসে কুদসির মইধ্যে আল্লাহ পাকে বয়ান ফরমার, "إذا تقرب العبد إلي شبرا تقربت إليه ذراعا، وإذا تقرب إلي ذراعا تقربت منه باعا، وإذا أتاني يمشي أتيته هرولة، أو كما قال النبي عليه الصلاة والسلام." আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও আমার বন্দা, আঁর মিক্কা এক্কা আইবল্লাই চেষ্টা গরো না। তুঁই এক নেতার ফিছে কে দুঁরো, দুনিয়ার ফিছে কে দুঁরর, দোয়ানর ফিছে কে দুঁরর, জাগা সম্পত্তির ফিছে কে দুঁরর, এক্কা গরি হনোদিন তোঁয়ার দিলত ন জাগে নে? ও আল্লাহ, আঁই হন ছাড়া আঁরে এত সুন্দর এক্কান আকৃতি গঠন দান গইল্লান, এদিগ্গিন নিয়ামত দান গইল্লান, আঁত্তুন বাফ ন দেইলে বাফল্লা ফেট ফুরে, মারে ন দেইলে মাল্লা ফেট ফুরে, সন্তান ন দেইলে সন্তানল্লা ফেট ফুরে। পরওয়ারদেগারে আলম, এমন এক্কান কলব অন্তর আঁরে দান গরন, যেই অন্তরর মইধ্যে অনল্লা এক্কা গরি ফেট ফুরানি দেহা যা। হই না হনোদিন আল্লাহরে? আল্লাহ হদ্দে, বন্দা আয় আয়। إذا تقرب العبد إلي شبرا। হনো বন্দা যদি আঁর মিক্কা এভাবে এক বুশ আইয়ে দে অয়, تقربت إليه ذراعا। আল্লাহ বলে, বন্দা ইবার মিক্কা এক হাত অগ্রসর অয়। وإذا تقرب إلي ذراعا تقربت منه باعا। আঁর মিক্কা যেত্তে বন্দা ইবা এক হাত আইবো, আঁই বন্দার মিক্কা দুই হাত যাইয়ুম। وإذا أتاني يمشي أتيته هرولة। ও বন্দা, তুঁই যেত্তে আল্লাহর মিক্কা আঁডি আঁডিয়েরে যাইবা, আল্লাহ বলে অনর মিক্কা দুঁর মারিয়েরে আইবো। সুবহানাল্লাহ। এত বড় দয়ালু। বেগ্গিনে বিলাই দিয়ে। আর তো কিছু নাই। কারেন্টর বিলর না যদি সূর্যর বিল দিয়ে, ইয়ার ফর ফর সবচেয়ে বেশি প্রয়োজন অইয়ে দে ফানি। ন? ফানি ছাড়া মানুষ থাইত ফারে কিছুক্ষণ, রমজান ন থাহে না, কিন্তু অক্সিজেন ছাড়া মানুষ ন বাঁচে। অ বন্দা, এক্কা গরি তুই গবেষণা গরছ না, যে জিনিসসান ছাড়া তুই ন বাঁচিবি, ইয়ান এব্বে মফত গরি দিলাম। আর যিয়ান ছাড়া তুই কিছুক্ষণ বাঁচনর সুযোগ আছে, ইয়ানত অল্প ফুইসা হরচ গরা ফরেদ্দে। স্বর্ণ অলংকার, যিন ন থাইলে হনো অসুবিধা নাই, ইনর দাম আঁই বাড়াই দি, যিয়ান ছাড়া তুই টিকি ন ফারিবি, ইয়ান একেবারে মফত গরি দি। ইবারে হয় দে রহমত। হদ্দে হুজুর, আঁরে কি দিয়ে আল্লাহ, বেগ্গিন ইতারে দিয়ে দে। চৌধুরীরে, শিকদাররে, আঁরে কিছু ন দে তো। মানুষ উগ্গা বলে আঁডি আঁডি যাদ্দে স্যান্ডেল ছাড়া, একজোড়া স্যান্ডেল কিনি ন ফারে, টিয়া নাই, গরিব মানুষ। যাইবার সময় মনে মনে এন হর, ইতে এব্বে বুট জুতা ফিন্দে, ইতে এব্বে কেস ফিন্দে। আজি আঁত্তু টিয়া নাই দে আঁই উদ্দা ঠেঙে আঁডি আঁডি যাইদ্দে, দিয়ে স্যান্ডেল নাই ঠেঙত দিবল্লাই। আফসোস গরি গরি যায়। যাইতে যাইতে হদ্দুর যাইয়েরে দেহেদ্দে আর উগ্গা মানুষ, ইবা তো ঠেঙত নাই। ঠ্যাং দুনিয়াত নাই। খেসর উঅরে দেইক্যে ভিক্ষা গরের। বন্দা ইবা যাইতে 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 মানুষ ইবারে দেইক্যে এদ্দুর সিজদাত ফরিগিয়ে। صد هزار شکر ترا ای میرے پروردگار، صد هزار شکر ترا ای میرے پروردگار، لطف ترا بیکران و فضل ترا بے شمار۔ পরওয়ারদেগারে আলম, আঁই মনে গইর্গি দে আঁত্তুন বারা গরিব আর হনিকিয়া নাই, ফিন্দিবল্লাই এক জোর স্যান্ডেল নাই, কিন্তু দেইদ্দে মানুষ ইবাত্তুন, আঁত্তু তো স্যান্ডেল নাই দে, হমাজ হম ঠ্যাং আছে, মানুষ ইবাত্তু তো ঠ্যাং অদ্দ নাই, ইবার তুলনায় অনে আঁরে বহুত বড় নিয়ামত দান ন গরন না? شکر نعمت نعمتت افزوں کند، شکر نعمت نعمتت افزوں کند، کفر نعمت از کفت بیروں کند۔ ইবারে হয় দে রহমান, যিবা দুনিয়াত বেগ্গুনরে সমানভাবে দয়া গরে। আর এক্কান আল্লার সিফতি নাম অইলদে রহিম। রহিম মানি বিশেষ দয়ালু। চাইয়ো, বউত কিয়ে হইবো দে হুজুর, আঁরা ইমানদার, আঁরাত্তু বউত মুসিবত, পেরেশানি, টেনশনে বন ন ধরে। বেইমান অলে এক্কেবারে শান্তিয়ে চলি যারগই। তো আঁরা ইমানদার অই লাভ কি? এইল্লা দিলর মইধ্যে শতানে ওয়াসওয়াসা ঢালে। ন হইবো? ওডা তারা ইমানদার অই কি লাভ? ইতে হিন্দু বলি ইতাত্তু ফোয়া ন? ব্যবসার টিয়া ন ফার, খেতি গরে দে ফল ন ধরে, গাই গরু দুধ ন দের, হস কি ওডা? তারা ইমানদার অই কি লাভ? এক অইয়ে রে? না, না, এক কেন অইবো? দুনিয়ার মইধ্যে আল্লাহ ইতারারে যা দিয়া ফরে দি ফেলার, কিন্তু রহিম মানি বিশেষ দয়ালু, বিশেষ দয়ালু মানি ময়দানে মাহাশরর মইধ্যে শুধুমাত্র দয়া গরিবো দে একমাত্র ইমানদাররে, বেইমান অলরে আর দয়া গইত্তো নয়। শেখুল ইসলাম মুফতি তকি উসমানী মুদ্দাজিল্লুহুল আলী বর্তমান বিশ্বর সবচেয়ে টপ লেভেলের আলেম, বিশ্ববরেণ্য আলেম, এই জামানার মুজাদ্দিদ আল্লামা তকি উসমানী মুদ্দাজিল্লুহুল আলী। ইবার খুতবাতত ঘটনা লেহেদ্দে, এক জাগাত বলে উগ্গুয়া ইমানদার মারা যার, আর উগ্গুয়া ইহুদি কাফের মারা যার। কাফের গিয়াত্তু হাইতে মনে হদ্দে বলে ইলিশ মাছ, ইমানদারত্তু মরিবার আগে হাইতে মনে হদ্দে মধু। আল্লাহ বলে দুয়া ফেরেশতা ফাটাইয়েরে উগ্গুয়ারে হদ্দে ইমানদারর ঘরত মধু আছে দে ইন ফেলাই দিয়ো, হাই ন ফারে ফান। আর কাফের গিয়ার ঘরর মইধ্যে ইলিশ মাছ নাই, ইতারে লই যাইয়েরে ইলিশ মাছ দো। ফেরেশতা অলে বলে আল্লাহরে হদ্দে, আল্লাহ, ইন কি উল্টা কা? ভুল ন হন? আল্লাহ হদ্দে, এই বেয়াদব। কি হস? যেন হর এন গরি, মানে গরিগিয়ুম তো, মগর হতা অইয়ে দে ন বুঝিলাম দে। ইমানদার ইবা অনর সুযোগ্য বন্দা, নেককার বন্দা। ইবাত্তু হাইতে মনে হদ্দে জিনিস ফেলাই দিতে হদ্দে। আর ইতে তো কাফের, অনরে ন মানে, ইতে নেই দে জিনিস ইয়ান ইতারে লই যাইয়েরে হাবাইতে হদ্দে। ইয়ান তারে উল্টা নইল নে? হদ্দে আগে গর, তোর ফরে হই। আল্লাহ। আইয়েরে বলে, ওই ইমানদারর ঘরত্তুন মধু যিবা আছে ইবা ফেলাই দিয়ে, মধু হাই ন ফারে। কাফের গিয়ারে লই যাইয়েরে মাছ হাবাইয়ই। ফেরেশতা অলে আইয়েরে আল্লাহত্তুন ফুসার লর, পরওয়ারদেগারে আলম, ন বুঝিলাম ঘটনা কি? আল্লাহ হদ্দে চঅ, যিবা ইমানদার বন্দা, ইবার জীবনর মইধ্যে যেদিগ্গিন নাফরমানি আছিল, গুনাহ আছিল, বেগ্গিন আঁত্তুন মাফ চাই ফেলাইয়ে, আঁই মাফ গরি দি। এক্কান গুনাহ থাকি গিয়ই, মাফ চাই ন ফারে দে। মৃত্যুর অবস্থার মইধ্যে ইবাত্তুন যেত্তে মধু হাইতে মনে হর, ইবা যেত্তে মধু ন ফাইবো, এক্কা গরি হষ্ট ফাইবো। হষ্ট ফঅনর ফরে ইবা যেত্তে সবর গরিবো, ওই সবরর হারনে এক্কান গুনাহ যিয়ান আছে, ইয়ান আঁই মাফ গরি, আঁর বন্দা ইবারে জন্নতর মেহমান বানাই দিয়ুম। সুবহানাল্লাহ। আর কাফের গিয়া যিবা আছে, ইতে দুনিয়াত বউত ভালা হাম গরিগিয়ে, বেইমান অলে যেদিগ্গিন ভালা হাম গরিবো, ইন বেগ্গিনর বদলা আল্লাহ দুনিয়াত দি ফেলে, ইনর সওয়াব ন ফায়। কিয়া? ইমান ন থাইলে হনো ভালা আমলর সওয়াব আল্লাহর হাঁছে গ্রহণযোগ্য নয়। কিয়া? পাসপোর্ট থাইলে যে হনো দেশর ভিসা লাগাই ন ফারে না? খুলিলে রে, ন খুলিলে হত্তু লাগাইবো? কিন্তু খুলিলে লাগাইবল্লা কি লাইবো? পাসপোর্ট তো লাইবো। ও পাসপোর্ট তো নাই, ভিসা কারেন্টর বিল লাগাইলে বুলে হড়ে লাগাইবো? ইমান তো নাই, আমল ইনর সওয়াব হড়ে লাগাইবো আল্লাহ? হদ্দে বেঈমান কাফের যেদিক্কিন ভালা আমল গরিবো, বেগ্গিনর বদলা আল্লায় দুনিয়াত দি ফেলাই। আল্লাহ হদ্দে, আঁই কাফের ইবারে মাছ লই যাইয়েরে হাবাই দে কিয়ল্লাই? ইবায় দুনিয়াত বউত ভালা আমল গরিগিয়ে। ভালা আমল যিন গরিগিয়ে, ইনর কিছু বদলা আঁই যো ন দি। দুনিয়াত তাইতে ইতারে মাছ হাবাই, ইতার সমস্ত ভালা আমলর বদলা দুনিয়াত ফুঁছাই দি, আখেরাতত আইয়েরে আর কিছু ন ফাইবো। আখেরাতর মইধ্যে আমার দয়া ফাইবো দে শুধুমাত্র যারা আঁর ইমানদার বন্দা আছে ইতারা। ইবারে হয় দে রহিম, বিশেষ দয়ালু। কিয়ামতর ময়দানত শুধু ইমানদার অলরে দয়া গরিবো দে, সুবহানাল্লাহ। আর রহমান, সীমাহীন দয়াময় আল্লাহ। সূরার নামকরণ গরিয়ে দে আর রহমান। আর রহমান ইয়ান আল্লাহর গুণবাচক নাম, অর্থ অইয়ে দে সীমাহীন দয়ালু। হদিক্কিন দয়া গরিগে, সারা রাইত নয়, সারা জিন্দেগি ভর যদি এরে হোয়াত তাইলে আল্লাহর দয়া হনোদিন শেষ ন অইবো। শুধু এদ্দুর বুঝো না ইয়া বন্দা, সারা পৃথিবীর মইধ্যে যত কিছু আল্লায় হদায় তো বানাইয়্যে, ইন বেগ্গিনরে বানাইয়্যে দে শুধুমাত্র তুঁই বন্দার খেদমত গরিবল্লাই। ইয়া রাইত নে দিন? ইয়ান বেগ্গুনে ন হদ্দে দেহন। ইয়ান কুরআন হাদিসর হতা অইয়ে দে না? ইবা রাইত নে দিন? আচ্ছা, এদ্দুর যদি রাইত থাই যাগই, সকালে সূর্য আর ন উডে। পুলিশ, র‍্যাব, সেনাবাহিনী, নৌবাহিনী, বিমান বাহিনী, বিজিবি, আনসার বাহিনী, যত রাজনৈতিক লিডার আছে, যত ক্যাডার আছে, পৃথিবীর সব কিছু বেগ্গিন একত্রিত অইয়েরে যদি সূর্য তুলিবল্লাই ফায়ার গরে, তুলিত ফারিবো না? এক্কা গরি বাইর ন অইবো? বুঝিয়েরে হঅ। قل أرأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء أفلا تسمعون. আল্লাহ হদ্দে, বন্দা, এক্কা গরি চাছ না, এই রাইত ইবারে যদি আঁই আজীবন রাইত রাই দি, ইবারে যদি আঁই দিন ন গরি, সকালবেলা যদি সূর্য উদিত ন গরি, সারা পৃথিবী বেগ্গুন একত্রিত অই, আমেরিকা অইতে ধরি, রাশিয়া অইতে ধরি, চীন অইতে ধরি, উত্তর কোরিয়া অইতে ধরি, সারা পৃথিবীর সমস্ত শক্তি বেগ্গিন একত্রিত অইয়েরে সূর্য এক্কা গরি তুলতে হঅ চাই, ফারিবো নে? من إله غير الله يأتيكم بضياء أفلا تسمعون. এই ফত্তিন আল্লাহ অর্ডার দেদ্দে না? আচ্ছা, ইয়ান তো সূর্য না। তুঁই এত্তু যাইয়েরে ঘুম যাইবা দিয়া, ঘুম যাওয়ানোর সাথে সাথে রুহ ইয়ান বলে আল্লাহর কাছে যাইবো। অনর গানো যাইবো, আঁর গানো যাইবো। তে যাইয়েরে আল্লাহত্তুন অনুমতি লয়। ও আল্লাহ, আদ্দু শুক্কুর সিংহ রাগর ওয়াজ শুনি আইয়েরে ঘুম গেইয়্যি। তো আঁই ইতারে আবার যাইয়ুম না? আল্লাহ যদি হয় দে যা, আইলে বেইন্না ডাইলে ঘুমত্তু উডিবে, আল্লাহ যদি হয় দে ন যাইস, এনে মাইকর মইধ্যে ইমাম সাবে ফু দিবো, অমুক হয়তো রাতিয়া ঘুমত গেইয়্যে, তার নাম যাইবো। কিচ্ছু ন লাগে তো। কুরআনত হদ্দে আল্লায়, الله يتوفى الأنفس حين موتها والتي لم تمت في منامها فيمسك التي قضى عليها الموت ويرسل الأخرى إلى أجل مسمى. চতুর্মুখী সব দিক দিয়ে যিক্কে চাইবেন সব। আল্লাহর দয়া ছাড়া কিছু নাই। আঁই এক্কানরও উপযুক্ত ন। বইস্যো দে জবিন্নান চঅ চাইয়া। কেন বড় দয়াময় আল্লাহ। এমন এক্কান জবিন আল্লাহ বিছানা হিসাবে বানাইয়ে দে। অ বন্দা, ইয়ান যদি লোয়ার নান দর অইলে সইয়র দানা হড়ে রুতি। ফানির নান নরম অইলে বতি হড়ে। আঁই এন সুন্দর গরি, বেশি নরমও নয়, বেশি দরও নয়। অ বন্দা, আঁই জবিন ইয়ান তোঁয়ারাল্লাই বুলি বানাইয়্যি দে, বিছানা হিসাবে বানাইয়্যি দে, এমন ধৈর্য ধারণ গরইন্না জবিন বানাইয়্যি দে, ইতাত্তু হনো আওয়াজ নাই, মাত নাই, হনো প্রকারর প্রতিবাদ নাই। এডে মিষ্টি ফেলাইলেও খুশি নঅর, ফেহানা গরি দিলেও গুস্সা নঅর। এইল্লা এক্কান জবিন আঁই আল্লায় তোঁয়ারাল্লাই বুলি বানাইয়্যি দে, ইয়ানো আমি আল্লার বড় দয়া নয় না? الرحمن আল্লামাল কোরআনা, খালাকাল ইনসানা, আল্লামাহুল বয়ান। অতি দয়াময় রব, অতি দয়াময় আল্লাহ, যিবার দয়ার হনো প্রকারর শেষ নাই। অ বন্দা, তোঁয়ারে বানাইয়ে দে এই দয়াময় রবর গোলামি গরো, আর সারা পৃথিবী বানাইয়ে দে তোঁয়ার গোলামি গরিবল্লাই। আল্লাহ হনো জিনিস অনর্থক ন বানায়। অনে চারিদিক্কে চন। আঁরার উস্তাজ মোহতরম জামিয়া ইসলামিয়া পটিয়ার সাবেক শাইখুল হাদিস ও নাজেমুত তালিম আইয়ুব সাহেব হুজুর রহমতুল্লাহ আলাইহি। হুজুরর বলে একজনে হদ্দে, হুজুর, আল্লাহ যে হনো জিনিস বেকার ন বানায় হর, চুরি ডাহাতি কিল্লাই বানাইয়ে দুনিয়াত? ইন ন থাইলে। হদ্দে ইন ন থাইলে এদুগ্গুন মানুষ তালা বেচের, গিরিল বানার, গার্ডর চঁরি গরের, ইতারা চলিবার মাধ্যম কি অইবো? চুরি আছে দে, ইনে তালা কিনের দে। চুরি অদ্দে ন থাইলে তালা বিয়ারি কেন গরিবো? দেখিও নিয়া? আল্লাহ। الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار. প্রত্যেকখান জিনিস অনে নজর গরন, অনে চন। এই প্রতিটা জিনিসে এক হতার স্বীকারোক্তি দিবো দে, আল্লাহ পৃথিবীত যত জিনিস বানাইয়ে, এক্কানও বেকার ন বানায়, অনর্থক ন বানায়, হনো না হনো ফায়দার লাইয়েই বানাইয়ে দে, বন্দার লাফল্লা বানাইয়ে দে। বন্দার লাফল্লা বানাইয়ে। হয়তো জোরা তোরা ফিনি মাইনষর ক্ষতি গরের দে ন। মানুষে যিবা নিঃশ্বাস ফেলায় নাকে, এই নিঃশ্বাসর মাধ্যমে বলে ভিতরর সমস্ত খারাপ ময়লাযুক্ত অক্সিজেন যিন আছে, ইন নিঃশ্বাসর মাধ্যমে বলে আল্লাহ বাইর গরে। আবার লইবার সতি বলে খারাপ হনো কিছু ঢুকতে ন দে। সেইয়ো নিয়া? এতল্লা বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি হইতো দে, ইয়া, প্রতি নিয়াসে নিয়াসে হদ্দে আল্লাহর নিয়ামত ভোগ গরো। ডেইলি 12,000 নিয়াস ফেলা হদ্দে, এডে 12,000 গান আল্লাহর নিয়ামত। 12,000 নিয়াস লদ্দে, এডে 12,000 গান আল্লাহর নিয়ামত। কেন নিয়ামত? বাইর গরিবার সতি ভিতরর খারাপ ফিন বাইর গরে, আবার নিয়াস লইবার সতি, ঢুকাইবার সতি, চাই চাই এরে বাছি বাছি ভালা অক্সিজেন ইন ঢুকাদ্দে। প্রতি নিয়াসে নিয়াসে নিয়ামত। হনো কিয়া খালি গরি? ইবারে হয় দে দয়াময়, ইবারে হয় দে রহমান। এই সূরা ইবার মধ্যে আল্লাহ পাক রব্বুল আলামিন যেদিক্কিন নিয়ামতর বর্ণনা দিয়ে, বর্ণনা দিয়েরে মাঝে মাঝে আবার ফুছার লর, فبأي آلاء ربكما تكذبان، فبأي آلاء ربكما تكذبان. আল্লাহ পাক রব্বুল আলামিন মানব এবং দানব, মানুষ এবং জিন, ইতারাত্তুন প্রশ্ন গরের, ফুছার লর, দৃষ্টি আকর্ষণ গরের, ও মানব দানব হঅ চাই, তোঁয়ারারে আঁই যেদিক্কিন নিয়ামত দান গরিগি, শুরু অইতে শেষ ফইয্যন্ত বেগ্গিন আমি আল্লাহর নিয়ামত। এই নিয়ামতর মইধ্যে হন নিয়ামত্তান তুঁই অস্বীকার গরিবা হঅ চাই? অস্বীকার গরিত ফারিবা না? হনো সুযোগ নাই। এত বড় দয়াময়। তবে যেদিক্কিন নিয়ামতর হতা আল্লায় হইয়্যে, সর্বপ্রথম হদ্দে আল্লামাল কোরআন। আল্লামাল, এতক্ষণ হইয়্যি তো শুধু আর রহমান, ইয়াদর ভিতরে কি? আল্লামাল কোরআন। হদ্দে আঁর যেদিক্কিন নিয়ামত আছে তোঁয়ারার উঅর, তার মধ্যে সবচেয়ে গুরুত্বপূর্ণ নিয়ামত অইয়্যে দে কোরআনি শিক্ষার নিয়ামত। সুবহানাল্লাহ। কোরআনি শিক্ষার নিয়ামত। আজিয়া সারা পৃথিবীর মইধ্যে আঁরা লাঞ্ছিত, অপদস্থ, নির্যাতিত, নিষ্পেষিত, নিপীড়িত, মজলুম। আঁরার হাঁদানির আওয়াজ হনিক্কায় ন ফুনের, বেগ্গুনে হানত অঙুল গলাই দি তামাশা চার। জাতিসংঘ অইতে ধরিয়েরে পৃথিবীর সমস্ত মানবাধিকার সংস্থা, মুসলমান মারিলে বেগ্গুন নিশ্চুপ, বেগ্গুন চুপ অই যাগই, বেগ্গুন নীরব, নিস্তব্ধ, নীরব দর্শকর ভূমিকা পালন গরে। মুসলমানে আওয়াজ গরনর সাথে সাথে মানবাধিকারর স্লোগান দিয়েরে আইয়েরে মুসলমানর কণ্ঠ দমাইবাল্লাই চেষ্টা গরে। সারা পৃথিবীত চঅ না। ফিলিস্তিনত ছোড ছোড মাসুম বাইচ্চা অলরে বোমা মারি উড়াই লই গিয়ে, সারা দুনিয়া চুপ। তাহলে আঁরার বুখারী হুজুর রহমতুল্লাহ হইতো, ইবা জাতিসংঘ নয়, জাতে জাতে সংঘর্ষ বাজাই দিবে। কি জাতিসংঘ? আরকানর মধ্যে জ্বলন্ত আগুনত মুসলমান অলরে ধরি ধরি এই মগ অলে উড়াই উড়াই আগুনত মালা দিয়ে দে। সারা দুনিয়ার সমস্ত মানবাধিকার সংস্থা বেগ্গুন নীরব। মুসলমানর রক্তর হনো দাম নাই, জীবনর হনো মূল্য নাই। দেশত দান গরি দে হইলে চ, গাড়ির তলে ফরিয়েরে যদি মরি যায় গই দে 20,000 টিঁয়া। এত লেক্কা গরি বাজি লইতে চাক্কা ফিছে আনি ডলি দে। ন মাতের। যেত যদি বাঁচি থাকে, যেতদিন ভালা ন অয়, এতদিন চিকিৎসা সেবা বহন গরা ফরিবো। এতল্লাই কোম্পানি শিখাই দিয়ে দে, বাঁচিলে মাত্র ফিছে আইয়েরে ডলি this, 20,000 টিঁয়া দিলে অই যাইবো। এদুর চিকিৎসা খরচ ন। এন নয় না? ইতে হত বড় নরক পশু, হত বড় নিকৃষ্ট জানোয়ার ইতে। উগ্গা মানুষ ইতার গাড়িত বাড়ি হাইয়ে, ঠেং এক্কান গেইয়ে গই, ইতে তো বাঁচে। ওই কোম্পানির লাভর লাই বুলি, ফিছে আইয়েরে গুড়া সিনার উদ্দি চাক্কা দিল। দেখিও নি? মানুষর হনো দাম নাই। চাই বেইমান, ইউরোপ, আমেরিকার এই সমস্ত বেইমান অলর দেশ ইনর মধ্যে যাইয়েরে তুঁই উগ্গা অন্যায়ভাবে কুত্তা মারো চাই। মানুষ ন, উগ্গা কুত্তা মারো চাই। আল্লাহ। হারন কি? মুসলমান অলর রক্তর হনো দাম কেনে? তার অনেক হারন আছে। এত্তু এক্কান হারন অইয়্যে দে মুসলমান অল যেই যুগত মধ্যে সারা পৃথিবীর মধ্যে বিশ্বরে জয় গরি গিয়ে, মুসলমান অলর নাম ফুনিলে বেইমান কাফের অলে তরতরা হাঁইপ্পে। সমস্ত কাফের অলর রাজপ্রাসাদর মধ্যে ভূমিকম্প শুরু অইয়্যে। তৎকালীন সময়ে মুসলমান অল বেগ্গুন আছিল দে কোরআনওয়ালা, আর এহন বেগ্গুন লাতির হাট্টল অইয়্যে কিয়ল্লাই? এহন সমস্ত মুসলমান বেগ্গুন মোবাইলরে আফন বানাইয়্যে, কোরআনরে বাদ দি ফেলাইয়্যে। আল্লাহ। আরো হয় দে, হয় দে আগত্তু বারা এহন বউত ডেভেলপ অইয়্যে। কি ডেভেলপ অইয়্যে দে? তুই ডেভেলপ কি বুইজ্জস? কিয়ামতর আলামত অল এক্কান আলামত ইয়ান তো। ولعن آخر هذه الأمة أولها। এই যুগর মানুষ উন আগর যুগর মানুষ উনরে অভিশাপ দিবো। মানুষ ন দে। উগ্গা ফেসবুক ন আছে নি, উগ্গা আইডি ন আছে। এ মানুষ আছিল দে উন। ইতারাল্লা কোরআনল্লা হইল্লা সম্পর্ক? আঁরাল্লা এহন মোবাইলল্লা যেইল্লা সম্পর্ক, ইতারাল্লা। আঁরা যেন ঘরত্তুন বাইরে রাস্তাত গেইয়্যি, মোবাইল লইতে মনত নাই, আবার আগে। হ্যাঁ, মোবাইলটা তো। কিয়া, তুই বাজার গরি আইলে লইলে অসুবিধা আছে না? না, না, ই বেচারা হাতে তারি মারি। ইয়া আঁরা যেভাবে মোবাইল ছাড়া থাই ন ফারির, তৎকালীন সময়ে যেত্তে মুসলমান অল, অল্প সংখ্যক মুসলমান হাজার হাজার কাফের অলর বিরুদ্ধে জয়যুক্ত অইয়্যে, বিজয় অর্জন গরি গিয়ে, এত্তে মুসলমান অলর সম্পর্ক কোরআনল্লাই এরকম আছিল, সুবহানাল্লাহ। الرحمن علم القرآن। অতি দয়াময় রব আল্লাহ, যিবায় মানুষ অলরে কোরআনর তালিম দিয়ে। কোরআনি তালিমর মতো বড় নিয়ামত মানুষ অলরে দান গরি। সুবহানাল্লাহ। এতল্লাই ও সিংহরাবাসী অল, হতা এদ্দুর, শেষ অনরার হাঁছে এক্কান মেসেজ অইয়্যে দে। প্রত্যেক জনে বাড়ি ঘরে যাই, ঘুম যাইবার আগদি, আজিয়ার ওয়াজ ইয়ান দুইয়ান মিনিট আবার এক্কা গরি রিপ্লাই দিবা, গবেষণা গরিবা। অনে নিজত্তুন নিজে প্রশ্ন গরিবা, ও আব্দুল্লাহ আব্দুর রহমান, ও ফাতেমার বাপ, ও আব্দুস সালামর বাপ, যারে যার বাপ ডাহেরি, যারগান্তে এক্কা গরি প্রশ্ন গরিবা, চা হঅ চাই, তুঁই হ বছরর আজিয়া তোঁয়ার ঘরর মইধ্যে কোরআনর তেলাওয়াত ন দেহ দে? যারগান্তে হঅ, আর জনে কিল্লাই গাইল দে? তুঁই ফরর এডে মসজিদত বই বই বেগ্গিন ঠিক আছে। কিন্তু তোঁয়ার ফোয়া, তোঁয়ার নাতি, তোঁয়ার বউ, তোঁয়ার ঝি, ঘরর মইধ্যে বইয়েরে এক যুগত কোরআন শরীফ বই বই তেলাওয়াত গইত্তো দে, আজিয়া হ বছর অর এইল্লা এক্কান দৃশ্য ন দেহর দে। কিয়া ন দেহ? আগে ইয়ান ঠিক গরো। ইসলামর ইতিহাসত হনো টাইমত মুসলমান অল ভারী অস্ত্র দি যুদ্ধ গরিয়েরে বেঈমান অলর বিরুদ্ধে ন জিতে। কোরআন এবং ইমানর পাওয়ার দিয়েরে জিতে। সমস্ত ইতিহাস বেগ্গিন চঅ না। আজি আঁরা কোরআন হারাই গেইয়ি। বউত কিয়ার ঘরত নাই। তাইলে অইলে হঅর বেড়াইয়েরে মসজিদত লই যাই। মানুষ উগ্গা বলে হঅর এক্কান বেড়াইয়েরে কোরআন শরীফ উগ্গা লই আইয়ে। মসজিদর খাদেমে বলে বাদ দি মসজিদ ফুরুদ্দে দেইক্কে দুঁরি আইস্যে। হদে আঁরে দঅ, আঁরে দঅ। লইয়েরে দেহের দে খুলি, হদে কোরআন শরীফ। হদে ইবা তো কোরআন শরীফ। হদে, তো তুই কি বলি মনে করি? হদে আঁই লুডু ফিডার মুন্দা বলি টেকা দিই। তুই এডে কেনে আইস্যো? কোরআন শরীফ উগ্গা। হদে ইবা ঘরর মইধ্যে ভুলে থাকি গিয়ে দে হই ন ফারি। মানে আঁর ঘরর মইধ্যে কোরআন থাই ন ফারিবো, হদে মুসলমান। টিভি থাইত ফারিবো, সিনেমা হল থাইত ফারিবো, আলনা থাইত ফারিবো, ফালং থাইত ফারিবো, বড় বড় শোকেস থাইত ফারিবো, আল্লাহর কোরআন আঁর ঘরত থাইত ফারিবো। আইয়েরে মৌলইরে হদ্দে, এক্কা দোয়া গরো না, ফিলিস্তিনত বেশি মারেদ্দে না, তোরে মারিবো তো আর দুই দিন ন লাইবো চাই। কিয়া, হারন কি? কোরআন ছাড়ি দিয়ে দে। হন ছাড়া গেইয়্যে গই? হনিক্কা মসজিদত ন আইস্যে হইয়্যে না? হন ছাড়া মসজিদ হাইল্লে অইয়্যে। ইন ইতারা আগে অইতে জানে। এই জাতি ইবারে ধুকা দিতে চাইলে কেনগরি দিয়া অইবো, ইন আগে অইতে জানে। এতল্লাই এন ওয়াজত আইস্যো, ফুইন্যো, বেগ্গুন আই চাই থাইক্যো, আবার যে বেশি তো উগ্গা নম্বর দিয়ো। মাশাআল্লাহ, ওয়াজ সুন্দর অইয়্যে। এব্বে তার হান্নে? ইন কি? মাশাআল্লাহ, ওয়াজ সুন্দর অইয়্যে, আল্লাহ না ওয়াজ। যাইয়েরে ঘুম যাইবার আগদি হই দি ইয়ান, শুধু 2 মিনিট, ইয়ান আবার এক্কা চিন্তা গরিবি। আঁর ঘর কোরআন হারা অই গেল। আঁর উঅর যেদিক্কিন মুসিবত আইয়ের, যেদিক্কিন টেনশন আইয়ের, আঁর ডর অইয়্যে দে শুধু এক্কান ইয়ান। কোরআন হারা অই যঅনে, আঁর ইমান হারানোর সম্ভাবনা আছে। কোরআনল্লা ইমানল্লা সম্পর্ক। আল্লাহ বেগ্গুনরে কোরআনওয়ালা বানাই দোক, আমিন। সমস্ত মুসলমান অলর সন্তান অলরে কোরআনি শিক্ষায় শিক্ষিত গরিবার তৌফিক দান গরো। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. الحمد لله رب العالمين. والعاقبة للمتقين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. اللهم إنا نسألك رضاك والجنة. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. اللهم رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, নিশি রাইতত আঁরা কিছু গুনাহগার গোলাম অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, অনর হাছে দুইয়ান ভিক্ষার হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই মসজিদর পার্শ্ববর্তী কবরস্থান অলত যেদুগ্গুন মুমেন মুমেনাত শায়িত আছে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরা যারা হাত টাইন্যি, আঁরার যারার মা বাপ, দাদা দাদি এখনো বাঁচি আছে, হায়াতে তৈয়বা দান ফরমো, জিন্দেগির গুনাহ মাফ ফরমো। আয় আল্লাহ, অনেক বিয়ারাইম্মা অল, অসুস্থ ব্যক্তি অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমো। পরীক্ষার্থী ভাই বইন অলরে পরীক্ষাত কামিয়াব ফরমো। আয় আল্লাহ, এই মাহফিল সফল গইত্তে যারা যেভাবে সহযোগিতা গরিগিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, বেগ্গুনর সহযোগিতারে কবুল ফরমো। ইয়া আল্লাহ, আঁরার পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে আতহারত মধ্যে ফোঁছাই দন আল্লাহ। আয় আল্লাহ, আঁরার উস্তাদ অল যারা ইন্তেকাল অইয়ে রফে দরজাত ফরমো, যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। আয় আল্লাহ, আঁরার শাশারি দল বিভিন্ন জাগার মধ্যে দ্বীনি খেদমতত আছে, বেগ্গুনরে ইজ্জতর হায়াত এবং ইজ্জতর রিজিক নসিব ফরমো। আয় আল্লাহ, সমস্ত দ্বীনি মাদারেস, মারাকেজ, মাসাজিদ, মাকাতিবরে মাহফুজ ফরমো। আয় আল্লাহ, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমো। আয় আল্লাহ, ন জানি হন দিন, হন টাইমত, হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানার মধ্যে মুখদি কলমায়ে তৈয়বা জারি গরি দিয়ন আল্লাহ। جس گھڑی نکلے بدن سے میرے جاں، کلمۂ توحید ہو وردِ زباں۔ ربنا يا ربنا يا ربنا، آتنا مقصودنا مطلوبنا۔ ربنا يا ربنا يا ربنا، کر لے تو مقبول میری یہ دعا۔ ইয়া আল্লাহ, আতরাফত মধ্যে যেদিগ্গিন দ্বীনি মাদারেস আছে, সমস্ত মাদারেসর জরুরত গায়েবত্তুন ইন্তজাম ফরমো। ইয়া আল্লাহ, দোহাজারী মাদ্রাসাত নতুন এক্কান ভবনর হাজ আরম্ভ গরিবল্লাই মুরব্বি অলে সিদ্ধান্ত লইয়ে। ও আল্লাহ, যত প্রকারর সামান লাগে, বেগ্গিন অনে গায়েবত্তুন ইন্তজাম ফরমন আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم.